ప్రకాశం జిల్లా చీరాల మున్సిపాలిటీలోని ఓపెన్ ఎయిర్ థియేటర్లో వైఎస్ఆర్ ఆసరా పథకాన్ని ప్రారంభించారు. ఈ కార్యక్రమానికి ఎమ్మెల్సీ పోతుల సునీత, మాజీ ఎమ్మెల్యే ఆమంచి కృష్ణమోహన్తో పాటు డ్వాక్రా మహిళలు హాజరయ్యారు. ఆసరా పథకం ప్రారంభం సందర్భంగా సీఎం జగన్ సందేశాన్ని ఎల్ఈడీ స్క్రీన్ల ద్వారా వీక్షించారు. ఈ కార్యక్రమంలో మాట్లాడిన ఆమంచి కృష్ణమోహన్, కరోనా విపత్కర సమయంలో రాష్ట్ర ప్రభుత్వానికి ఆదాయ వనరులు లేనప్పటికీ ఎన్నికలలో ఇచ్చిన హామీని సీఎం జగన్ నెరవేర్చారని అన్నారు ఆమంచి. జీవనం చిందరమైనటువంటి తరుణంలో పెద్ద పెద్ద గొప్ప దేశాలే, యూరోపియన్ కంట్రీసే స్టిమ్యులస్ ప్యాకేజ్ అంటే ఉద్దీపన పథకాన్ని అమలు చేయడానికి అటపాయిస్తున్నటువంటి ఈ సందర్భంలో జగన్ గారు ఆంధ్రప్రదేశ్ రాష్ట్రానికి, మహిళా సమాజానికి ఉద్దీన ప్యాకేజ్, స్టిమ్యులస్ ప్యాకేజ్ అనౌన్స్ చేసినట్టుగా నేను భావిస్తున్నా. ఈరోజు వైఎస్ఆర్ చేయూత పేరుతోటి 6,750 కోట్ల రూపాయలని డైరెక్ట్గా మహిళల ఖాతాలో తను ఏదైతే ప్రతిపక్ష నాయకుడు హోదాలో ప్రజలకు మాటిచ్చాడో, మహిళలకు మాటిచ్చాడో, చెప్పినటువంటి మాటకి ఇంత దారుణమైనటువంటి ఆర్థిక పరమైనటువంటి ఇబ్బందుల్లో కూడా ఈ పథకాన్ని అమలు చేస్తున్నారంటే ఈ రాష్ట్రంలో ఉన్నటువంటి సగటు లబ్ధి పొందినటువంటి మహిళ తన యొక్క సొంత సోదరుడిగా భావించి ఆయనకు అండగా ఉండాలని మీ తాలూకు ఆశీస్సులు ముఖ్యమంత్రి గారికి, జగన్మోహన్ రెడ్డి గారికి, వైఎస్ఆర్సీపీ పార్టీ ప్రభుత్వానికి అందించాలని నేను